เมื่อถึงคราวโลกเจริญขึ้น เจริญขึ้น ทุกสิ่งทุกอย่าง เมื่อเงินเข้ามามีอำนาจครองจิตใจของคนแล้ว ทุกสิ่งทุกอย่างก็เปลี่ยนไป คนโบราณของเฮา เพิ่นก็อยู่ดีกินแซ่บมา บ่เดือดร้อนนำเรื่องเงินเรื่องทอง ยุคนี้สมัยนี้ก็เลยว่า นาสิกลายเป็นบ้าน ขี้คร้านสิอดตาย คนก็ขายไร่ขายนาเอามาเฮ็ดเฮือนเฮ็ดซาน ก็เลยเกิดเป็นบ้าน พอคนหลายขึ้นเด้ ภูเขาก็สิย้าย แผ่นดินก็สิย่าง ต่อไป 2500 นี่ พระลูกวัดนี่สิบ่เชื่อฟังครูบาอาจารย์ พญามารมันก็เลยเข้ามาครองเมือง ซุมนุ่งเหลืองห่มเหลืองนี่ก็สิเข้าไปหาเรี่ยไรนำไทบ้านเด้ ปล้นบ้านปล้นเมือง เพิ่นว่า ห้วยหนองคลองบึงก็สิแคบลง แคบเข้า แคบเข้า เพราะว่าทุกสิ่งทุกอย่างมันเห็นแก่เงินแก่ทองเด้ ยุคนี้สมัยนี้ สองพันห้า พอยุคสมัยใหม่มาฮอดมาถึง โรคภัยไข้เจ็บมันก็เข้ามาเบียดเบียน บ่ว่าสัตว์ บ่ว่าเป็นมนุษย์ ก็สิตายอย่างดาษดื่น เพิ่นว่า หนีจากบ้านจากเมือง ได้ออกจากบ้านจากเมืองไป คนก็สิน้อยลง สัตว์ป่าดงพงไพรก็สิสูญพันธุ์ คนคุยกันฮักกัน เคยฮักกันก็สิหักล้าง ต่อไปคุณเจ้าคุณนางก็สิขอกลายเป็นคนรีดคนไถขอทานชาวบ้านว่าซั่นเถาะ นี่ก็จั่งได้ว่า เกิดมายุคนี้สมัยนี้ก็เลยว่า คนนุ่งเหลืองห่มเหลืองบ่อยู่ในระเบียบในศีลในธรรม ฮอดยุคนี้สมัยนี้เฮาก็เห็นแล้วล่ะเนาะ ฮอดสมัยใหม่ ฮอดวางเงินคำกับแยะ